జెండగట్ట నిద్రపోతా ఉన్నదో నా భార్య ఏమన్నది పోవంగా అయ్యా కొడుకు కాదన్న కొడులు కాదన్నా మన బిడ్డ భూమి మీద బతకలే ఎవరి బిడ్డ అంటే సుశీల రాణి కన్నా బిడ్డ అన్నారు అవ్వంగా పాడంగా బిడ్డ 5 ఏళ్ళ బిడ్డ అయినా ఆ జెండగద్దె మీద ఆ బిడ్డను సాదుకుంటాడు. అప్పటి వరకు ఆ బిడ్డ మాత్రం అనగా 7 సంవత్సరాల బిడ్డల్లో గజ్ఞానం వస్తుంది. నాయన సిప్పు పట్టుకుని ఊళ్ళో పోతుంది, నాయన రెక్క పట్టుకుని ఆ ఊళ్ళో పోతుంది. అవు అన్నం వేసి ఆ తరలో చూస్తాను తల్లి. మరి తనతోటి పిల్లలందరూ కలిసి అందరు పిల్లలు కలిసి అమ్మ అమ్మ అని పిలిచే వాళ్ళ చూస్తాను, నాయన నాయన అని పిలిచే వాళ్ళ చూస్తాను. ఆటకోయల బిడ్డ సంగతి అదే అమ్మో జెండగడ్డ వేటిగా నాయన కళ్ళ చూస్తే అమ్మ నాయన ఒక్క మాట అడుగుతాను బాధ తండ్రి. బిడ్డ సందేవా బిడ్డలు కన్న తల్లిని అడిగే మాటది అడగవచ్చు, అడగరా అని మాట అడిగి నన్ను బాధ పెట్టకు బిడ్డ. కూర్చున్న లోకానికి ఇష్టమే ఆయన. ఎంతైనా కానీ మనం వచ్చగలవా, మనం పుచ్చగలవా, మనం అరదేశలమా, పరదేశలమా, జోగు వాళ్ళమా, సన్యాసి వాళ్ళమా, అందరికి బంగ్లాలు భవంతులు ఇండ్లల్లో బతుకుతాంటే జెండగద్దే మనకి ఇల్లు అయింది. ఈ జెండగద్దె కాడ నన్ను దాదుకుంటాను నాన్న. మనం బుచ్చగాళ్ళం అయితే ఏ జాతికి చెందిన బుచ్చగాళ్ళం నాయన. బుచ్చగాళ్ళకైతే కన్న తల్లి ఉండదారా అన్నో నారాయణో, మన కన్న తల్లి కనబడతలేదే నాయన. బుచ్చగాళ్ళు అన్నమాట
అమ్మ బిడ్డ ఊరి అధిపతి మరి సురాసుర నగరం వెళ్ళేది నా పేరు సురాశేఖర నిన్నగన్నా నీ తల్లి బిడ్డ 9 మాసాలు పొట్టదాసుకొని షాడ రక్తం పురుషుడిగాని వేసి గుల్లడి వేగుల్ల గుల్లగన్న తల్లి నీ తల్లి సుశీలరానమ్మ బిడ్డ సంధ్యవ్వ నీకు తోడబుట్టిన ఒక అన్న ఉన్నాడు నీ అన్న పేరు సత్యశీల మారా నీ అన్నకు పెళ్లి చేసిన నీ వదిలే రవణీలదేవి కొడుకైనాక అయ్యో భగవంత నాకు బలగమెత్తిబాడే బిడ్డ కావాలని తీర్థయాత్రలో పోయి సాగు కొప్పుకొని నిన్ను సంతానం అడుక్కున్నదమ్మ మీ తల్లి సుశీలవ్వ బిడ్డ సంతానం అడుక్కున్నాడు సంబరపడ్డది మీ అవ్వ సుశీలరాని నువ్వు కలిగినాడు సంబరపడ్డది బిడ్డ నీ పేరు పెట్టినాడు కొండంత పండుగ చేసి 3 నెలల బిడ్డ అయినాడు మీ అవ్వ ప్రాణం పోవంగా నీ అన్న చేతిలో పెట్టింది ఆయన చేతిలో పెట్టింది నా చేతిలో పెట్టి మీ అవ్వ ప్రాణం పోవంగా అన్నది అయ్యా కొడుకు కాదన్న కొడలు కాదన్న నా బిడ్డ బతకాలన్నది నీ అవ్వ ఓ బిడ్డ నువ్వు తత్తి నీ అవ్వ తత్తినాడు నీ అన్న పోతంటే నిన్ను ఎత్తుకొని పోయి నీ అన్న కళ్ళ మీద ఎత్తే నీ అన్న అన్నాడు బిడ్డ ఇది అవ్వగంటనే పుట్టిన పోరి ఈ పోరి పుట్టి అమ్మని మింగింది అవ్వగంటనే పుట్టిన పోరి అన్నదమ్ముల గంటనే పుట్టవచ్చు నిన్ను కళ్ళ మీద ఎత్త నీ మీదకి వెళ్ళి దాటిపోయిండే బిడ్డ నీ తల్లికి కాటానికి నిప్పు పెట్టి బరబర కాటం కలంటుకుంటే పోరి నాయనా ఇది అవ్వగంటనే పుట్టిన పోరి అన్నాడు కాటం నిన్నయ్యు అన్నడే నాడు నిన్ను కాటం లేయలేదు నిన్ను ఎత్తుకోని బిడ్డ నేను ఇంటి ముందు రాగానే ఓరి నాయనా ఆ పోరి ఇంట్లో బతికద్దు వారేటి గంగలు నిన్ను వారే అన్నడే బిడ్డ గంగల వారే చద్దే నిన్ను పువ్వుల్లో పెట్టి దాదుకుంటాను ఆయన అన్నాడు నిన్ను ఎత్తుకోని బిడ్డ ఈ ఊళ్ళకచ్చి కూలిపోయే తల్లులందరూ మాట పోతాయి అంతంటే నిన్ను కూళ్ళల్ల కాళ్ళ మీద ఎత్తే ఈ ఊళ్ళో వాళ్ళందరూ నీకు బాలు పోది నిన్ను కన్నా తల్లి లెక్క నా బిడ్డ నేను దాదుకున్నా సంజమా నా బిడ్డ సంజమా సంజరాని నా బిడ్డ బతకాలని జెండ గద్ద మీద నా తొలి తొట్టెలు వేసుకున్నా నా చేతులు వేయాలి నిన్ను నేను దాడుకున్నా నా ఉన్నదమ్మా నా బిడ్డ అవలేని బిడ్డ నారాయణ ఇన్ని రోజులు బట్టి నన్ను కన్న తల్లోలే దాదుకొని నాయనా ఒక్క బుచ్చగాను అయి జెండగడ్డ కాడ దాదుకున్నవా నాయన ఎంతైనా కానీ నేను కొడుకుననుకున్నవా నాయన ఈ బిడ్డ పెద్ద పెరిగినాడు ఏం పెడుతుంది అనుకున్నవే నాయన నేను కట్టబట్టి రాజ్యం వేరే కొడుకును అనుకున్నవా కట్టబట్టి వ్యవసాయం ఏది నిన్ను దాదే కొడుకును అనుకున్నవా నాయన నానరావే నానా సురసేన రాజు ఆడవిల్లను నాయన ఎందుకు దాదినావే నా వలచినాడు నాన్న దూరం కొడితే నన్ను కాట్నం లేచిన నన్ను గంగలా వారేసిన నాయన నా బొంద మీద గడ్డి ఒలుసు నా పేరు మాసురా నాయన ఏ పేదోనికి ఇచ్చిన అత్తగారి ఆడవిల్లను ఎందుకు దాదినవే నాయన బిడ్డ
నీ సాగినట్టి బాగి బాగి ఎట్లా తీరు ఈ కాళ్ళు మొక్కిన గారు బాగి తీరే నాయన ఏ జన్మలో ఏ పుణ్యం వేసి నీకు బిడ్డనై పుట్టిందే నాయన బిడ్డరావే బిడ్డ బిడ్డ సంధ్యారాని కన్న తల్లి ఓలే ఇన్ని రోజుల బట్టి చదువుకున్నది బిడ్డ కళ్ళు మొక్కుడానిగా కన్న తండ్రిని బిడ్డ నీ అన్న నీ వదిన కాదన్న నీకు అవ్వ లేకున్నా నా బిడ్డ బతకల్లని నేను సిప్పబట్టుకోని బిడ్డ నేను ఊళ్ళోకి పోయి ఆయన ఇళ్ళ పండి కానిళ్ళ పండి పోయి నేను అడకత్తి చదువుకున్నా నువ్వు పెద్ద పెరిగి నాడు బిడ్డ నేను ఒక అయ్యే చేతిలో పెట్టి నా బిడ్డ పైన వారిని కాళ్ళు కడిగి కన్నదానం చేసి ఓ అయ్యా నా పేగు తీసి నీ మెడకెత్తానా నా బిడ్డ పైన వారి వాళ్ళని చేతిలో పెట్టి వాళ్ళని కాళ్ళ మీద వేసి నీ కాళ్ళు మొక్కి నేను సాగరంపే తండ్రినే బిడ్డో నా కాలు మొక్కినవా అవ్వ నా కాలు మొక్కద్దు బిడ్డో బిడ్డను 2 రెక్కలు పట్టి లేవరెత్తి ఇక బిడ్డ కాళ్ళ మీద వాడి చదువుకున్నది బిడ్డ నేను కాలు రెక్కలు ఉడికి నేను ఊరికి దూరం అయ్యి ఊరు ఒమ్మన్న నాడు బిడ్డ కాడు పిలిచిన నాడు నా ప్రాణం వేయినాడే బిడ్డో మా అయ్యమో కన్ను అని నా పేడ కొమ్ము పట్టుకొని నువ్వు ఏడవాడాలి ఎడుకుంటా బిడ్డ వత్తవాని నేను చదువుకున్నది బిడ్డ నా కాలు మొక్కుడానిగా కన్న బిడ్డ అవ్వా ఆయన ఇవాళ ఎంత దుఃఖం కడుపులో దాచుకొని నన్ను దాదుకున్నావు జెండగద్దె మీద కానీ ఈ రోజుల బట్టి తొడగుట్టిన అన్న సత్యశీల రాదు ఉన్నాడని నాకు తెలియదు నేను అన్నాను చూడాలే కన్నా తండ్రి వదినాను చూడాలే కన్నా తండ్రి పాపగారోడమ్మ మీ అన్న ఒక మాట నువ్వే నీ అన్నను చూడాలి నా అన్న దేవుడు అన్న నీ అన్న పాపప్పుడమ్మ నీ అన్న దగ్గర ఓట బిడ్డ నిన్ను దగ్గర తీయడే నా బిడ్డ చిన్ననాడు చిన్న పెరగంగా పెద్దదాన్ని అయినా చిన్ననాడు మాత్రం కానీ తల తెచ్చిపోయిన కోపం మీద నన్ను మాత్రం కానీ దూరం కొట్టవచ్చు కానీ అయ్యో నా చెల్లె గింతెత్తయిందని నా అన్నింటికి పోతే నా చెల్లె వచ్చిందని ఇద్దరెక్కలు దాపి నా అన్న ఛాతి కట్టుకుంటాడు ఎంతైనా నా అన్నకు అజ్ఞానమై సుజ్ఞానం రాకపోతా సుజ్ఞానమై ధర్మజ్ఞానం రాకపోతుందా నా అన్నను చూపెట్టుకుంటే నేను చచ్చిపోయినంత కొట్టు నాయన బిడ్డ నిన్ను సాధుకుని చంపుకోవడానికి అవ్వ కానీ నేను ఆ ఇంట్లో అడుగు పెట్టా వాడు ఏమన్నాడమ్మా 7 ఏళ్ల క్రితాన్ని అవ్వదొచ్చున్నాడు రే నా ఇంటి నువ్వు అడుగు పెట్టవద్దు అని నేను ఇంటి ముందు కత్తా అనాదిలో ఉంటా ఆడ చూపెడతా అది నీ అన్నాన్ని చూపెడతా బిడ్డ రామమ్మ అన్న బిడ్డ అన్నా నువ్వు చూపెడతా రామమ్మ అన్న బిడ్డ అన్నా నువ్వు చూపెడతా బిడ్డ నల్లని చూసుకున్నా ఆడ కుదిరి మీద కూతురు నీకు అన్న కావాలా బిడ్డ నీ అన్న పేరు సత్యశీల మారాదమ్మా అన్న దగ్గర పోయి ఓరన్నా నీ చెల్లెని చెప్పుకో బిడ్డ రా చెల్లి అంటాను దగ్గర ఓ బిడ్డ ఏదన్న మాట అంటే వారితో మాటలు పడకమ్మా నేను అయిన కూలి కాదు కూలి చేసి నిన్ను దాదుకుంటే కానీ వారితో మాట పడకు వారితో చెప్పబడకమ్మా
రూపంత చక్కదనము అన్నో నీ రూపంత చక్కదనమే అన్నా ఇన్ని రోజుల బట్టి కన్న తండ్రిని మరిసిపోయి ఈ చెల్లని మరిసిపోయి నువ్వు కంచానా అన్న ఎట్లా నువ్వు మంచాన ఎట్లా నిద్రపోతీరా అన్నా అన్నా సత్యశీల రాజా ఎవడి కన్నా బిడ్డవుని ఎవడి కన్నా బిడ్డ ఉన్నవే అన్నాని ఎంత పెట్టవే ఎవరివే అన్నా అన్నాని పిలుతానే ఎవరివే ఇంతకు అన్నా నన్ను గుర్తుపట్టలేదా ఎవరో కాదే మన నాయన సురసీన మహారాజు మన తల్లి సుశీల రాణి ఎన్ని రోజులు బట్టి అవచ్చినాడు నన్ను దూరం కొడితే కన్నతండ్రి ఉండే పట్టుకే ఊళ్ళో మాత్రం జెండగడ్డ కాడ బుచ్చగాడాయి తిప్పబట్టి అన్న వరకు వచ్చి నన్ను సాదుకున్నాడు నీ తోడబుట్టిన చెల్లెను సంధ్యరాని అన్న అంటే ఇంక నువ్వు బతికే ఉన్నావా ముసలి అంజ కొడుకు గింతెత్తి బిడ్డలు చేసిందా ఊళ్ళు అడక తిన్నావు కులం ఎక్కువ కూడు తిన్నావు కులం తక్కువ కూడు తిన్నావు కులం తక్కువ కూడు తిన్నావు బలం తక్కువ అన్న ఎంత మాట అంటే లంజన్న మాట నోటికి ఎట్లా వచ్చారా ఏ చెల్లె లంజతనం ఏడు తీరా నేను తల్లి లేని బిడ్డనున్నా ఆడవిల్ల పెళ్లి చేసి అత్తగారింటి పోయిన తర్వాత అత్త ఎన్ని మాటలన్న బాధ అనిపించేది మావ పూరు పెట్టిన ఆడదానికి బాధ అనిపించేది అగో ఎంతైనా కానీ ఆ తోడబుట్టి నోడు ఒక్క మాట అంటే ఈ బతికెందుకని ఆడవిల్ల బాయ్ అంటది అన్ను చెరువు అంటది రా అన్న చేసుకున్న భర్త చెరువు తీసిన ఆడదానికి బాధ అనిపించేది అన్న కోట్ల డబ్బు ఉన్న
కావాలంటా మీ జీతగాళ్ళ సద్దులు పోతారా అన్న నన్ను కొట్టిన చేతులు నీ చేతులంతా వచ్చారా నీ రెండు చేతులు వస్తుంటారా అన్నయ్యా నేను ఆడావిల్లానున్నా ఓ అన్నా ఆడావిల్లానున్నా రేపే పేదోడికి ఇచ్చిన అత్తగారింటి వేరంగా ఏడాది ఒక్కనాడు రాకిట్లా పండుగ అంటే ఏడు అవతలు ఉన్న ఎగవోసుకొని అమ్మ తల్ల బొట్టు కట్టి అన్నా కూర్చోమని కట్ల పీడేసి నులత బొట్టు పెడితే అన్నో నువ్వు చీరలు పెట్టాకున్నా రైగలు పెట్టాకున్నా నేను కొడుకలు నీ చేతిలో పోసేటో నాకు పోసేదాన్ని రా నా బిడ్డను కొట్టినావురా నేను చెట్టులో చెంపదెబ్బ కొట్టినా గప్పుడు 7 ఏళ్ళ సాలైతుంది ఇంట్లో అడుగు పెట్టా నా బిడ్డను తీసుకొని నేను పోతా అనుకో నా కన్న తండ్రి కొడుక నీకు న్యాయం కాదురా ఎందుకురా నిన్ను ధనం అడిగిందా దైవం అడిగిందా నా బిడ్డను రాత్త నీకేం మాట్లాడుతుందిరా కొడుక నీకు దండం పెడతా అరే నీకు దండం పెడతా నా బిడ్డను కొట్టకు అప్పటికి పడికి అంటారా అన్నం రుచారు కదా దెబ్బ ఆయవేరు కదా నిద్ర సోటారు కదా నీకు దండం పెడతారా నా బిడ్డను తీసుకొని నేను పోతా నా బిడ్డను వాడనకు పోయి నువ్వు అవగండా పుట్టినదారు నువ్వు పెద్ద పెద్ద మాటలు ఎడిచి పెట్టి నా బిడ్డను